హాయ్ ఫ్రెండ్స్, నా పేరు సాయి. మీరు చూస్తుంది సాయి టెక్ ఎలక్ట్రికల్. ఈరోజు ఫ్యాన్ రెగ్యులేటర్ అనేది ఎలా రిపేర్ చేసుకోవాలో ఈ వీడియోలో చూపిస్తాను ఫ్రెండ్స్. వీడియో స్టార్ట్ చేసే ముందు మా ఛానల్ని లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. వీడియో ఎండ్ వరకు చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇది స్క్రూ టైపు ఫ్యాన్ రెగ్యులేటర్ ఫ్రెండ్స్. ఇది క్లిప్ టైపు ఫ్యాన్ రెగ్యులేటర్. ఇది స్టార్ ఎక్స్. ఇది స్క్రూ టైపు గోల్డ్ మెడల్ ఫ్రెండ్స్. ఇప్పుడు నాకు ఈ ఫ్యాన్ రెగ్యులేటర్ అనేది పాడైపోయింది ఫ్రెండ్స్, ఈ క్లిప్ టైప్ అనేది. ఇప్పుడు ఈ స్క్రూ టైప్లో ఉన్న ఫ్యాన్ రెగ్యులేటర్ తీసి క్లిప్ టైప్లో పెడతాను చూడండి ఫ్రెండ్స్. ఇది పాడైపోయింది ఫ్రెండ్స్. ఈ పాడైపోయిన దగ్గరికి తీసుకున్నాను. ఇప్పుడు ఈ రెండు అనేది ఇందులో ఫిక్స్ చేస్తాను ఫ్రెండ్స్. ఈ రెండు ఇందులో ఫిక్స్ చేస్తాను చూడండి.